많이 응원해주시고 많이 아껴주시는 만큼 그런 분들의 마음을 제가 너무 잘 느끼고 있어가지고 그 사랑에 도덕할 수 있는 가수가 되도록 시청자에게 노력하겠습니다. 우리 저를 응원해주시는 김희재와 유랑들 우리 시랑님들 너무 사랑하고 감사합니다. 힘이 없으세요. 감사합니다. 이건 되게 재밌었어요. 이게 선배님하고 저한테 촬영한 게 좀 오랜만이어서 되게 감동적인 무대가 많았었거든요. 되게 재밌었어요. 콘서트 연습이 잘 잘 하세요? 네, 리허설을 잘 마쳤습니다. 올림픽 공원 전광판 너무 멋지던데요? 리허설을 잘 마쳤습니다. 리허설을 잘 마쳤습니다. 리허설을 잘 마쳤습니다. 팬들 좋아했겠다. 팬들 한 말씀 말씀해주세요. 많이 응원해주시고 많이 아껴주시는 만큼 팬분들의 마음을 제가 너무 잘 느끼고 있어가지고 그 사랑에 도덕할 수 있는 가수가 되도록 추천을 다 드리도록 하겠습니다. 우리 저를 응원해주시는 김희재와 유랑들 우리 시랑님들 너무 사랑하고 감사합니다. 기여주세요. 감사합니다. 수고하셨어요 오늘 수고하셨어요. 감사합니다. 감사합니다. 수고하세요 오늘 수고하세요. 배울 배울 수고하세요. 드림 좋으세요. 우리 희홍새 땅. 감사합니다. 희홍새 땅. 답답해, 안 감상하려고? 어떤가요? 팬들 좋아했겠다. 이 노래 한 말씀 하나 많이 응원해주시고 많이 아세요! 동생분들의 마음을 제가 너무 잘 느끼고 있어서 그 사람이 부족할 수 있는 가수가 되도록 시청해 주시기 바랍니다. 저를 응원해주시는 김희재와 유랑주와 우리 시랑님들 너무 사랑하고 감사합니다. TV에서 주세요. 감사합니다.